안녕하세요. 태안대성부동산입니다. 오늘도 저희 채널을 시청해주셔서 감사합니다. 태안대성부동산 매물 접수합니다. 태안지역, 서산지역, 전원주택, 농가주택, 쉼터, 농막, 토지 등 매물 접수합니다. 오늘의 매물, 미등기 주택으로 석가래가 살아있는 바다 시골집입니다. 거의 토지 값만 받습니다. 바로 매매가와 내용이 공개되오니 채널 고정하세요. 좋아요와 구독하기 한 번씩 꼭꼭 눌러주세요. 오늘의 매물, 석가래가 살아있는 바다 조망의 시골집입니다. 한적하고 조용한 곳에 위치하고 있으며 소재지는 충남 태안군 근흥면 용신리로 향은 거실기준 남향입니다. 총 토지면적 588평으로 대지 150평, 임야 100평, 전 333평으로 총 3필지입니다. 주택은 미등기, 건축물대장이 없는 주택으로 건축면적 및 연면적은 약 20평 이하입니다. 음용수는 상수도이며 방이 총 3개, 욕실 1개, 주방 1개가 있습니다. 주택은 거의 덤으로 손보고 들어가셔야 합니다. 바다와 시골의 청취를 느낄 수 있는 곳, 이곳은 가치가 있는 시골집입니다. 아스콘 포장도로에 인접해 있으며 포장도로에 접해 있습니다. 태안시내는 약 15분, 수도권은 차량으로 약 2시간 거리이며 바다 도보 가능합니다. 바로 앞에 있습니다. 저희 대성부동산으로 연락주세요. 내용 설명은 여기까지 드리도록 하겠습니다. 시청해주셔서 감사합니다.